밤마다 코골이 때문에. 가족 눈치 보셨나요? 아침마다 목이 바싹 말라 힘들었던 분들 주목하세요. 바로 이겁니다. 메디올릭 입꼬미 꿀잠 밴드. 네이버나 쿠팡에서 입꼬미를 쳐보세요. 귀여운 이름 뒤에 숨은 진짜 기능, 입 벌림 방지, 코골이 방지. 잠들기 전에 간단히 붙여주면 입은 자연스럽게 닫히고 코로 숨 쉬면서 꿀잠이 시작됩니다. 아침에 일어나도 목이 건조하지 않고 개운하죠. 가격도 착합니다. 40개 19,800원, 많이 사면 개당 415원까지 떨어지는 꿀 혜택. 거기다 무료 배송까지. 코골이 입 벌림으로 고생하는 당신. 이제 입꼬미 꿀잠 밴드로 조용하고 상쾌한 아침을 만나보세요.